들어오고 싶어? 그럼 들어와. 그래, 그럼 내일 오후 12시에 만나자. 그럼 최소 금액 5만 원. 안 돼. 우리 무리는 절대 누군가에게 빚을 지면 안 돼. 응, 알겠어. 그럼 꼬요. 진짜 이만. 나 10만 원 가져왔는데 하율이 그 7만 원. 너 할 말 없어? 너 정말 뻔뻔하다. 그리고 현정이한텐 4만 원, 세빈이한텐 6만 원, 나한텐 7만 원, 내까지 줘. 야, 쟤네들도 왜 피해자야? 그리고 내가 네 친구 신경 꺼. 이런 말 하면 좋아? 그리고 너야말로 우리 무리 신경 꺼. 야, 넌 그걸 사과라고 하냐? 야, 넌 뭐래? 내 대신 웃음소리 들었냐? 넌 정중하게 미안해. 이 세 글자가 어려워? 넌 진짜 상식이 없구나. 반성하긴커녕 미안한 태도가 전혀 없는데? 그리고 나 현정이 세빈이랑 왜 친해진 줄 알아? 걔네들이 내 뒷담을 깠어. 그런데 누구와는 다르게 사과는 삼촌대로 쓰고 사과를 아주 정중히 진지하게 했거든. 그리고 너 사단 실태 신고 저격 사전세트 줄게. 안 돼. 그렇게 하율이는 차단 실태 신고 저격을 당하고 학교에서 아짜로 지내다가 전학을 갔다고 한다.